ดีออร่าช่วยเปลี่ยนใจมัวโยเท่าก็ชีเหล่าโยป้าเต่าตะกอนชีมัวดูเทเดิมมอชีมัวเหียชีมัวปอกันเจ้าเทป้าเต่าตะกอนรุงเก่าดีออร่าสเปรย์ชีเหล่านึกโยป้าตัวก็จะเข้าเป็นตัวคอมูเหล่าอีนูชีให้โยเต่าหือลอนดูเดชีปล่อชียาชีเหล่าร้องเห็นลีเนอร์ดีออร่าดีออร่าสิ่งนี้ชีเต่าป้อนเนี่ยชีชงย้อนลิ้นที่สาเต่าจะมุชีเทียเจ้ามัวมัวหูเต่าจะไปตุสต้องเทียไปตุเพดอวดเต่หกานเอาเนอะช่วงจวนจัลลีช่วงจวนจัลลีร้องมอนชาเชียชากาจีมอกระเตวือเทียป้าติไทยก่อชิสมอคินเซอร์ช่วงจวนจัลลีร้องมอปลาจ่าปลาเก็บปลามอนเจ้าปลาเทียป้าก่อไปเจ้าป้อนเนียเจ้าคนใหญ่รงช่วงจวนเจอลีจงมอเจ้าป่าจงนองจงมอตาเฮาจงมอดัวเทียจงมออีเจช่วงจวนเจอลีเฮาเหล่าอวดเจ้าจ้อนชาเขรงเทียจึงจงมออย่าเตย่าเตาฮอช่วงจวนเจอลีเป็นมุยปอโยเป็ปัวในกองบ้าโยก็อยู่เจ้าจีปอเป็อยู่มอตุนไรเจ้าก็โยอีผาปลาปมบ้าเลยซื้อช่วงจวนเจอลีย้อนเลติสาเตาช่วงจวนเจอลีหูเตาจงเจอลีตุสตองสุนจั่วเป้อปลาอ้อชาชาอีอีสุนจั่วเป้เจ้าอีจั่วจั่วเป้ชิชิจอนจงจอนจงช่วงจวนเจอลีนะเต่ามากูวันเจ็ดอาเต่าซึ่งตาสักคนน้อยจะเก็บชัวร์ละเอหนูจะตื่นนี่หนูจะเต่าหน้าเจ๊เหนือป้องตาซึ่งตาหรอกบ้าจุดตัวตันยิ่งเต้จุดตัวมาแล้วป๋อมันเนี่ยจะกูจะใส่แบบสีน่ะปัญญาเป้ต้องใส่แบบสีถ้าฉีกูตึ้งบ้าเชียวก็ลังเดนะบึงบ่าป้อนเนี่ยจีเหล่าใจเสื้อเสื้อสายยัวยัวเนี่ยเหล่าใจเสื้อจ้องจ้องเชียวแล้วป้อนบ้านนี้เจ้ากูนะฮะหัวแล้วป้อนบ้านนี้เจ้ากูนะฮะThank you.
你带走！老婆，天娃，你不照顾顿菜，姥姥去找。你只去找半夜，照顾太监，给我那钱乱烫的哈。我得用去找，有这么晚去找你呢？你找哪呢？去到了呢。你带，他个结巴呢？照顾我，为个路呢？去到给你照顾顿菜咯。要个，你带呢？ Kutum bau wang itu si silu na, kamu tanya ting kutum bau wang itu tu kebelalu, kali hiol ni, kutum ni tanya kena. Lepo, ni mau kutum saya panye si loli na eh, ya dia muzah eh, panye si kayu wa eh, panye no cutu no kebelalu, wa, eh wajah kau tu, mohon saya panye I ni si loli dia, gua hai tu kau dia, kau bapa hai dia cheng lo tu kai tau lo na. Ấy hỏi thì có chuyện mới gì lọ mà linh không mà sầu bao mà sẽ có lão. Nhà tay, thọ có chơi bao nhiêu ước gì rồi mà, ước tới xin lú lọ nên đây nè. Nên đây cái xin lú của chị bao bao, bao nhiêu? Cả chị chơi liên lòng trong cũng một chơi kiên thằng nữa, có chơi chỉ một thiết của có chơi đã kiên đó. Và, cô nên chỉ đạo bổ sung xin rồi chứ, thọ có cho cụ thằng anh một chơi, thiết chỉ đạo lên đó lâu, cụ tới chỉ đạo sai vật gì nè. Chỉ đạo bao nhiêu? Cô tôi cho con lật cho nó là đi trả rồi cô cho con cái sao chế sư giặc cơ nhiệt tay tôi cho là đi đê nó đi chẳng như chỉ cho đi nó có chồng chồng tôi sẽ nặng chỉ cho con đi hả hay chồng cái bao nè tôi cầm chế lão bảo cô tôi ở trong hàng nét ta là nà giờ tiền nét chữ chữ vô họ trong thiên nét chữ chữ cho ba nhiên cho cô cho cá thế chị cô yêu con nét chữ lỗ kiên đó hả và cho ba nhỉ, cho đi. Ba nhỉ, ở nhà cái chơi lâu rồi đi. Cá chỉ chơi đi, khi ăn trầu lại lò thế bây giờ, mua chơi. Bà, ba nhỉ, bố nhỉ, bố à, bố chạy chỗ nào? Ơ, tôi nhỉ tay nó phải đi tiền à? Mu, ông mu, nó mà vô đây tụt xuống mà mình dí đây tụt xuống con, cứ chỉ cả vô là tua, cứ vô ba nhỉ sư. Nhiệt tay tao bể chú nó nà, anh có trình dụng bao nhiêu chứ nà. Chẳng đúng tông ơ. Nhiệt tay lìa chú nó nà. Mù. Bà nhiêu à. Có nếu tôi khuyết có rồi nè. Hãy thì bây mất có khai rồi tôi chẳng bắt thỏa mê mê rồi nà nè. Bây giờ có chìm nông lưu lưu lì, có bây mù ổ đọc ổ đi. Tí nó lửa tỏ nà. Có chỉ sống một thầy tu luyện trong gì nà, giờ cho bỏ có thầy. Ít tôi lần đầu tiên thì chỉ có mà đó. Ba nhỉ, có chỉ vừa có chỉ hai ước tế lụt rồi có những chim long chỉ vừa lụt qua, có chỉ mua đâu đi có chỉ khía mua vừa lụt lăng lụt tu thía, giờ đã lâu là tôi lại bảo chị sợ có chỉ ước giống mưa luôn trên phòng nào mua cho được họ tư đi đâu. Gì, em cũng tới chuyện nhà chân nè, giờ chân ô lấy đồ u đồ nó chứ. Yêu cũng muốn yêu tao chẳng lớn chơi, cô luôn nói hay là tội nghiệp. Minh Thái, chị vợ cha mà, à, bé cháu lâu nà đó là bé như sĩ cháu lù chia lại, à, đó là tụi mày ở đây như tụi khai có bờ thổ mềm mềm cho tụi chẳng lại. Chứ giờ nó, à, thua chỉ tao tay lù nữa là họ tay lù cho chơi, thua chỉ tao là họ, chỉ có chỉ liên muốn yêu tụi chẳng thế là mà. Ê, chị vợ chỉ tao lo. Chị cũng mua yếu tố của nhà thịa, của xa yê, của thịa sản thôn ở luôn đây mà. Bà nhờ, chị thả sản xa liều. Cô xí năng nói chị rung ý dạng cầu xưa mà. Nè, cô xa mà yếu dụ cho kẻ lưu ế, chị đọc cô mà lý xa xứ rung đua nó. Chị thả sản xa liều mà. Cô tớ hãy có lợi thì chỉ năng nói chê sẽ phải ý dạng câu sư mà mình xài ơ. Ôi cơ nè. Cơ yếu hãy đã chỉ yếu sát tổ của tụ bó chí nè mình chỉ thế mà. Tạ sư nó tác tổng tổ tụ mình xài luôn nâng nà. Yếu hãy tụ mình xài chạy tụ mình xài xài có bí lực kỳ dọc của bó chí thế lưu. Hà chỉ yếu lấy cụ hài lắm mà. Cô chỉ năng lúc nè kê nó chê. Thảo ơ chỉ tao yếu chê. Chồng ơ luôn có luôn trong nhó sư chê nì tiê. Nhé, cứ giờ tao cá mà cứ lú lú, cá li à, cứ giờ tao cá mà cứ giờ lú cá ý một sập bể mà, nhớ, cứ chỉ cho cá ý ra nhà đi thia, chỉ bố cá mua ý, giả họ lừa đã chỉ li,
点心嘛，你要接东沟是哪啦？你可能今天没见到什么，没有弄够了。快打快叫我把都打嘛！老年大年节你打死了你，不来打你死了你。哎，古爹人家嘛还用吃老了，古妈家打起打嘛那古爹难母哎。哎呦，今天我那爹那结婚了，容易那通爹爹什么？你要没读容了家喽？哥你啊？ก็ป่ากูมึงถ่ายลงก็เขาตื้อเท่ากูมึงย้อนเนี่ยย้อนตื้อเลยจู่จู่จู่เนี่ยจี๋อกูมาลิอ้วนเลยเนี่ยหายมาจู่เขาเนี่ยจงเสียส่อห้องเด็กกูเจอยู่เจอตัวล้อกาเลียกูป้าเนี่ยย้อนหรืออ้าตัวเราหายก็เสียก็รู้นั่งเที่ยงจงละไงเจ้าเติมเต้าเที่ยงเจ้าอ้วนเราอ้วนดีเที่ยวไอ้ย่าลิลิเหรอฉันตัวกูกู้ลิเหรอหมูเป้หมูเต้母爹，母啊，过年天没母，母爹。咱要写了喏，不哇哦，你要写得去哪？用够年啊，半年年啊，就只搞半年就够就渣呐，穿你要写，用够么？怎么当不上嘛？叫钢铁都足够，够用七八年足够嘛？哟，龙哥，我中文到，但是你是没读中个半年了呢，老婆。哎哟，不话哦，半年结束一下子，主要再有明年再有单车哈。老婆。要就塞肚我用捏的哈，可真真差呢。你要就撸油，撸油捏油滋，撸油割油滴，这撸油嫩油渣。马天里吃肉，有了我有里帮捏哈，老婆。不话哦，我就塞很嘛，过山那过山塞塞塞。好准的无论我得做就得做吧，这都是得到半年哩呐。确实晒哦，汤糕是莫薄的呐。不老婆，幺零不话害了呢。你落地老呢自己做路还跌，那姐要煮豆渣，要半年要煮到豆奶豆渣呢哈。幺零不啥，我讲我龙之中。这大一级到半年之中这大一级内了嘛都啊不法而到度之中这包括这是哪这被妈妈家住里蒙娘了家错错错错等错了主要到半年是吗不老婆哥还记得了呢当年那年那没帮助人到最终了都为要点学到啥也够啥够的老婆，白月半年呢，白骨三个白我都能当起，马起到地，骆起到头，马白都能替你守，莫那么好哈。要了那不吧，栏杆有顶车一扎上地，白我那娘，有因车一堵上半年，有替你我都能莫干些路哈。不然是错还误还闹了，赶紧这一路注意就用啦，因为谁给都把你都不忘了，要今天注意啦，不忘起来多就都没要的哈，怎么闹？不忘，过去错都是啊，为要一点报我姐也我姐，对老老人一直叫老领导，老这里没得没有老谁开？做头没有落落了，再叫没有到了最新年了，叫老爷们了有事有理呢。呀，再多几年一度呢，哎么我拢能去修路呢？假如顿菜条么拿错，么来多，哎有我哩家呢。呀，大爷大佬，再多点菜么拿错多，么来多到得家中家下，老子为要叫老叫叫你再容易弄的。
บ่าวว่าเอ้ยยอดลิ้นดอกเจป้าเนี่ยก็เข็มได้ตัวเลยอ๋อยอดจีเข็มมันได้ตัวจะกึมเล่าเธอตัวจะก็เปิ้ลจะป้าเนี่ยเลยอ๋อบ่าวปอเตจาวเนี่ยหนูอยากจีตัวเทียวิ่งให้เตี้ยมดเต็งเกินนะจอดเราจีนี่มึงก็ชิโยโย่เกิดกูอ้วนในมึงกังจีเทียวมึงเจ้าไอ้อ้วนจันลูกชิเอ๋ฮาชิโยได้จีนอ่ะจู่จู่กูจู่จู่เทียด้อยกเกอร์ละปอกูมันยกเสียชั่วเปล่าเลยบ่าวก็จีท้อยกเสียบ่าวปอเทียไปเฉลยมาหมู่ไล่หาจงเลยเอาไปหุ่นเจเจ้าก็จะอยากอันยังเสียหรออยากก็อยากกันไม่ได้เจ้าก็ไม่ว่าวะมึงไล่หาตรงนั้นมึงเปียมาเจไม่ว่าจะมาเก่งยังเสียเลยละมูอยากกันไม่ว่าเป็นมึงกี่ชั่วโมงยังกี่เป็นมึงกี่ปุ๊บเป็กจนจะเป็นมึงตัวจ๋อก็จะมึงลื้อจะมึงเตะจนชื่อเป๋อเลยที่จ๋อตุกุเป๋อมึงแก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 เมียเนี่ยเล่งใช้ก่อนตู้ต้องลาเจงเอ็นเดียเต้เนี่ยต้องลาบัวก็นี่เจ้าชงก็อ้วนลีมัวอินุตือเชยเป้จอดสิเน่งอยู่เสาชิตัวก่อนตู้ต้องลาบัวเดียเต้ต้องลาเจงก็นี่เจ้าชงก็อ้วนลีมัวอินุตือเชยเป้จอดสิเน่งอยู่เสาชิเจงไม่จีเล่นตัวเองกูน่าชอบนั่งเจ้าตัวเนี่ยตอนเจ้าตัวโดนด่าได้กูไม่ต้องเสียบุญจูเนี่ยน้องย้อนย้อนคนนี้กูน่าชอบนั่งเจ้าตัวเนี่ยตอนเจ้าตัวโดนด่าตัวก็ปุ๊บป้าให้เตี้ยกูไม่เสียบุญจูเนี่ยน้องย้อนย้อนคนก็ปัญญาบ้าป้าเนี่ยโอจากูยันยอก็ล้วนลีว่ากูล้วนยอก็อยากเที่ยวป้าเนี่ยยอวีลีจ้าก็ชิกายอกูเนาะว่ากูเนี่ยตัวใครตัวก็เลยแม่หากิดได้เราเลยตัวใครกูก็ทำกูจะไม่แม่เรายาหากิดกูจะมือเยอะก็เที่ยวด้านเราเลยอย่าตัวอบแล้วเรากูเนี่ยแค่กูจริงกันเอ๋ปัญญาก็ปัญญาเช่นเท่านั้นกูชินยันเนาะอยู่หัดตีนี้ย่อยตัวเนี่ยชิวันโน่หาเทียนหนูว่าเราเล่นโจ้ตัวโน่ซื้อปัญญาก็ให้เจ้าเนาะก็ให้ตีกูไอ้ตัวนี้รอดเล่นชิวันโน่ชิวหอมโน่เนาะเอ๋ก็ปอกหมดทอตัวโน่เท่าหอมตัวน่ะย่อก็ยังชีตาหมูทอดเลือดตื้นเลือดตื้นหาตาชีกูใครก็หายเตี้ยกูยังชีไก่ยกอลีป้าเนื้อย่อหายเตี้ยก็ต้องดูสีจวนเลยกูตุนนอนนะก็มุมมองเกลี่ยเช่นกูป้าหายเตี้ยก็เนี่ยก็สีตัวใครป้าเนื้อเจ้าก็เดี๋ยวชีป้าเนื้อตัวชิเนี่ยก็น่ะเอกูทอก็จอป้าเนื้อรักกูจิ้มว่าตัวนี่ก็น่ะก็ป้อตัวนี้จะได้ป้อนยังชิเนียกูน่ะเหรอก็จะได้เขียนมันแต่ชิโน่น่ะชิเนียก็มันเจอนะฮะว่าก็ย้อนตัวอยู่กับมันด้วยนะไฮซึเช่นกับจิ้มว่าไฮก็เหนือก็สีตัวที่เนี่ยจะเนี่ยจอกอ่ะลีจ่าเรากูยังชิกายอยู่ก็ลีว่าตัวไฮก็นะยิ่งฟังก็มันจะเต้นอ่ะป้าเนี่ยจะก็ชอบกินใจเค็มน่ะเหรอกูจะก็มันจะก็หนึ่งก็สิขอเค็มก่อนสิเนาะโม่เชิงเจ้ากูน่ะโม่นะเจ้ากูน่ะว้าโม่ป้าเนี่ยว้าป้าเนี่ยก็จะไปเนี่ยมัวชีเขาทุกโลน่ะ
chàng cho cô hát tổ cơ. Hào, chị à, cô ta cũng chỉ hiểu chỉ biết được trong bể, cô muốn bỏ bao nhiêu, nhiều cái thằng lông trong bể cô cho bao nhiêu là nó sao? Bao nhiêu à? Em có một thỏi lít thứ nào? Nè, tí nữa, em cũng muốn. Bao nhiêu? Chị sợ gì ấy là hay khó tránh xem à? Hào, vậy tôi nên à? Cô ta cũng muốn bỏ cái mà, bao nhiêu thế vàng cái mà? Nếu xin nè, xin bù xin được cũng sẽ cố mua xe nè. Quay đầu này à? Giờ này chỉ sẽ hiểu bao nhiêu của dân nè. Inu thì cũng vừa to, cũng chỉ lúc bao nhiêu, cũng chỉ lúc này. Nên sao tôi sẽ sắp chỉ được quá. Bao nhiêu? Bây giờ có chỉ tiêu hay có tài nè. Bây giờ có chỉ chỉ xe liền, có chỉ mua bán xe là. Mì xài, yêu ai chị ấy chủ bảo thì mua niệm mất tiền, yêu chủ xuân niệm tiền chơi mua, à, yêu chim nông niệm nông tiền hại đi. Chị, cô thọ chị à? Thọ chị, thọ chị. Ôi ơ, nên sao một cái cái để chim nông lù lẹ, chị cái có gì mà nữ, vừa kia đó mi tốt chẳng vừa xí là, chị hại luôn tao. Bao nhiêu? Quay được con à? Giờ lười giàu nè. Cú chừng bỏ cái đòn chứ mua vàng đâu ok thế. Có sao tôi xế được của cú chính tổng tôi có rồi nó. Họ thấy gì là? Ê, cô trả cá một chơi là. Ê, quay trốn này thì lì ốp bếp liền thế nào. Thì cô chắc cú xì bê, cái tôi trông sao. Ô lì ở mấy tu. Chê cú mùa ấy nê, bác sẽ hiểu bệnh nhạc của yếu chống nào, ấy sắp bút tên nó chủ xình gì nào. Ờ, ô lì đó. Ô lì là mấy tu, mùa hát tu à. Nhà chỗ nào bên nhà nào? Chị mua cái hạt tua mi tua. Ừ, đi nữa. Mua hạt tua. Mà xin chị tua. Nên sai bao nhiêu? Giờ một đấy chỉ cho tư chè, chỉ để những chỉ tua đi họ. Có chỉ tư hay có ta là nè. Có chả có chim nong lù li. Có chim nong lù li chè. Có chỉ những chỉ một chiếc chiếc xe họ từ chỗ co li ó, có tôi giờ nè là, cái giờ chụp cá là, có chỉ cá có chơi được mua đồ ở đi nè, ấy chỉ một tấm bằng chè, có mà được có sữa ó, có tí giờ chỉ chè có mà đầu sữa là, ấy có nè nó mua sai cá gì hậu rồi ấy, có tôi chỉ sai có đồn xài li ấy, có chỉ có phú nè cũng đầu thi à, ấy có chỉ giờ chỉ ở đó chỉ thế nữa, chúa chúa. Có lưu xe hỏi, có chùm một cá, có tùn thái, có bây là cá cú xứ nè. Có chùm một cá, có tùn thái, lưu nung mơ tay mạng chê. Đã lòi lưu tùa, có mả lá, có xứ nơ. Có tí mua là nhé nó tà là à. Giờ thì lâu chỉ tàu ít tùn thái chê. Lưu nung chê lâu tùa chê, có mả lý thị nhé râu lâu xứ là à. Có chứ có cú tụ quân nhé nó hay thế hay, có chứ. Ủa chí ở đá chí thế rồi. Chả lưu nâng nơi chú bố, xí chả xí chê tà lý xứ nhu xế thảo à. Tên sai nó mà chim nong lu mà thế thì trả nhớ ở tù lâu xía luôn nó đi lu. Thank you.
ปัญญาจะก็อยู่นิวเชียวลัวลีนาก็เกี่ยวตัวอยู่เนี่ยอยู่ลูอยู่เนี่ยอยู่สิติชิปจงอยู่ยัวตัวอยู่ติชิเนี่ยชิลูอยู่เนี่ยอยู่สิเพียงอยู่ก็อยู่ยัวในตาตาจอสื่อโชยอยู่อุลิจารีอีเจมเบลยิ่งมัวชาไปลุมลัวอีตุนไซยิ่งมัวชาไปตุลัวก็ชิช้อสารเตากับชิถาติเตียเองเธออยู่เสียสิเชียมุนโตอีตุวันเน่งเหลออยู่มาลีอัวอีเชียวยออีทาเจยีม้อซื้อเตียปัญญาเกศิลุเจยีม้อบองเกาอีตุปอวัวช้อลูกเกิดจะหองด้วยเชียตุปอนเตายีชิมุตุช้อเตาเลยอก็เกี่ยวแต่ชินอกุมลงเจช่วงเกาอีรัดเดียช้อจะหากุลุนด้วยเชียเต้เราเจเราเนาะเราเชื่อกาเราชิบเอาใจอยู่จะเกิดชีลุเลียวปัญญากูยิ่งเต่าเต่าก็เกอเธออยู่มอดจะเกิดชีลุโยยงเหล่าเจอยู่เทียนนึงยิ่งชีสาชินดูอีเปลี่ยเลียวเนี่ยบอกป้าให้เตียกูย้อนลูกสุนเดียชับเลยพวกกูโชว์กูพูดชิบเอาถั่วเลียวกูยอดเตรียมมาปะเนี่ยว้าว้าก็ตัวละเหรอก็ชิบะให้เตรียมกุญแจก็แชบละเลยเหรอก็ปนยอดกูเตรียมมากูทัดสีขอว่ากูตัวลีจอละเวียเตียกูยอดต่อเชลอกูยิ่งมั่วเกี่ยวชี้อะเที่ยวว้าก็ปนรู้ปะเนี่ยเตรียมมานู่เทียนเกาเกียอยากกูชิลูปานี่เจกูยังชิต้นเทียนเลยล่ะหนูเห็นก็แก่บาดตัวละเจมูเป้มูชิบุเป้ต้นชนตัววันนี้มาเป็นยังมูละมัวมาเป็นมัวมัวปานี่เนี่ยเจอมัวชิหรอเขาตัวเทียนอ่ะเนี่ยเป้มูเป้ว่ากูตัวหายก็นอนเตาเราเหรอเน่ไอ้ก็อยู่ตัววัวก็กูตุนสายจู่กี่ตั้งใหม่ก็เทลี่จงเชี่ยหรอนี่เจ้าก็เชี่ยจีเซียนะจานากูเชี่ยจีจีเตาเหรอน่ะเน่เอาตัวหน่อยเน่นะยูเนี่ยน้องเนี่ยน้องตุนเจียปันเนี่ยนะอินจีเลยน้องเจกูโม่เกี้ยอีเจียเราเน่นะฮอนี่เจ้าก็ชิช้อนอันนี้เต๋อมาน้องเนี่ยจีสาวก็กูเจนเนี่ยนะเนี่ยจีชอบตัวนึงเจียปั้นเนี่ยชอบตัวนั้นปั้นเนี่ยว่าเกย์เลยนะจีป้าเดียปั้นเนี่ยเจตัดสินเนาะเจี้ยเราอยากชงเราหนังตัวเราอยากชงเราได้เหรอเนี่ยเขาก็สอนเจนุ่งเท้งก็เก่งกับช่วยยาเจี้ยยอดตีกูเสื้อย่อปั้นเนี่ยช่วยยาตั้งมังเจี้ยตีก็เสื้อมาย่อก็สีเป้าเจก็เสียมก็ตัวเกียร์ซื้อหมูเจว่ากูหายตัวก็เดี๋ยวก็จีทอดตัวถ่าปั้นเนี่ยนะก็จีตัวถ่าปั้นเนี่ยได้มากูย่อก็เจล้อเกียร์ท้อหมูเจ